హలో అండి, నమస్తే. నేను పల్లవి. నేను ఈరోజు బెండకాయ ఫ్రై చేయబోతున్నాను. ముందుగా బెండకాయలను శుభ్రంగా కడుక్కొని చిన్న చిన్న ముక్కలకు కట్ చేసుకొని పెనంలో కొద్దిగా ఆయిల్ వేసి ఫ్రై చేసుకోవాలి. ఫ్రై చేసుకున్న బెండకాయలను సపరేట్గా తీసి ఉంచుకొని అదే పెనంలో కొద్దిగా ఆయిల్ వేసి పోపు పెట్టాలి. 5-6 పచ్చిమిర్చి తీసుకుని సన్న చీలికలుగా కట్ చేసి ఉంచుకోవాలి. ఆయిల్లో వేసి బాగా ఫ్రై చేసుకోవాలి. కొద్దిగా కరివేపాకు, ఉల్లిపాయలు చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని ఫ్రై చేసుకోవాలి. ఐదారు వెల్లుల్లిపాయలు కొద్దిగా దంచి వేసుకోవాలి. ఉల్లిపాయలు గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు వేపించుకోవాలి. ఇలా ఉల్లిపాయలు, వెల్లుల్లి, పచ్చిమిర్చి అంతా బాగా ఫ్రై అవ్వనివ్వాలి. ఉల్లిపాయలు గోల్డెన్ బ్రౌన్ కలర్ వచ్చాక మనం సపరేట్గా వేయించి పెట్టుకున్న బెండకాయ ముక్కల్ని వేసి బాగా ఫ్రై చేసుకోవాలి. అందులోనే ఒక 1.5 స్పూన్ సాల్ట్ వేసుకోవాలి. మనం ముందుగా వేరుశనగ గింజలు వేయించుకొని పొడి చేసి పెట్టుకున్న దానిని కొద్దిగా చల్లుకుంటే చాలా టేస్ట్గా ఉంటుందండి. వేరుశనగ గింజలు, ఎండుమిర్చి వేయించుకొని గ్రైండ్ చేసి పక్కన పెట్టుకొని అదిగా కొద్దిగా ఒక 2-3 స్పూన్స్ చల్లుకుంటే చాలా బాగుంటుంది. కొద్దిగా వేయించుకోవాలి బాగా. ఇలా ఫ్రై చేసుకుంటే వేరుశనగ గింజలోని ఆయిల్ రిలీజ్ అవుతుంది కదా, అది ఇంకా టేస్ట్గా ఉంటుంది. చివరిగా కొత్తిమీర చల్లుకొని దీన్ని చేసుకోవడమే. ఒకసారి కలుపుకొని ఇలా ఆఫ్ చేసుకోవచ్చు.
అంతే అండి, బెండకాయ ఫ్రై రెడీ అయిపోయినట్టే. అదే అండి, వేడి వేడిగా బెండకాయ ఫ్రై చాలా బాగుంటుంది. మీరు కూడా ఒకసారి టేస్ట్ చేసి అంతే అండి, బెండకాయ ఫ్రై రెడీ అయిపోయినట్టే. మీరు కూడా ఒకసారి ఈ వేలో ట్రై చేసి చూడండి.